자, 오늘은 아주 주말입니다. 아주 즐거운 주말. 이거 빨리 끝내고 한번 밖에 나가봐야죠. 너무 좋습니다. 날씨가. 점심도 맛있게 먹고. 자, 오늘은 아주 특별히 아주 흔하디 흔한 팝 음반 하나 소개를 해드릴게요. 정말 아마 옛날 분들, 우리, 옛날 보릿고개 시절의 사람들은 이 음반을 없는 사람이 없을 거예요. 만약에 그분이 LP를 했다면 말입니다. 나이가 드신 분들 말씀드린 거예요. 그런데 그 너무나 흔하지만은 우리 주위에 너무나 흔하게 있지만 그 소중한 가치를 모르고 그냥 underestimate 하는 그룹들이 있어요. 많죠, 그런 그룹들이. 근데 그 중에 이제 제 하나를 오늘 소개시켰는데 바로 보니 M입니다. 보니 M이 참 제가 좋아합니다. 좋아하는 이유 중에 하나는 이제 곡이 참 좋고요. 옛날 그 70년대, 그러니까 70년대 말이 78년도 쪽에 나왔죠. 지금 바로 지금 이 음반을 소개하는 건데, 소개하는 것보다는 이 음반 없는 사람은 어디 있어요? 그죠? 이게 잠깐만요. 요거를 보여. 예, 이 음반이 없다면은 그 옛날에 음악 듣는 분은 아니겠죠. 왜냐면 옛날에 성음에서 이게 나왔죠. 그죠? 성음에서 이게 나와가지고 집집마다 이 정도는 다 샀을 거예요. 왜냐하면 본인이 너무 인기 있었어요. 특히 우리나라에서 인기 있었죠. 외국에서는 모르겠는데 우리나라에서만, 우리 집에서는 최고 인기였어요. 70년대 말에. 자, 그런데 이 음반이 왜 아까 맨 처음에 언더에스티메이트 됐다 그러는 거냐면, 제가 이제 저쪽에 옛날에 용산에서 굉장히 우리나라에서 제일 큰 LP 샵을 한번 한 적이 있다고 그랬는데, 그때 당시에 이 음반이 있긴 있었는데 이걸 찾는 사람이 거의 못 봤어요. 한 번도. 한 3년을 했나요? 거기 4년 정도 했었는데 단 한 번도 보지 못했어요. 보니엠 있어요 하는 사람 못 봤어요. 자, 그래 보면 근데 과연 그 정도로 이 가치가 없는 걸까요? 저는 그렇게 생각하지 않아요. 자, 저는 이걸 굉장히 위대한 음반으로 봅니다. 그 이유 중에 하나는, 물론 이제 보니엠, 저희들 그거 아니잖아요. 뭐 이게 누가 유명하니까, 뭐 엘비스 프레슬리가, 비틀즈가 유명하고 뭐가 유명하고 그런 차원이 아니라 이들이 설사 유명하지 않았다고 쳐도, 예를 들어서 말입니다. 지나가다가 모르는, 보니엠, 모르는 사람이 예를 들어서 딱 들었는데 들어봤더니 이거 뭐 너무 기가 막힌 겁니다. 자, 그래서 이 음반은 이제 지금 LP를 시작하는 사람들이라면 꼭 한 장 가지고 계시라 합니다. 그러면 요것만 가지고 있을 필요가 아니에요. 이제 오늘은 첫날이니까 맛비기로 애고편만 해드리고, 보니엠의 음반은 세그리, 본토 발음 세그리예요. R을 발음 잘해야 돼요. 세그리 하면 안 돼요. 세그리, 세그리 다 모아야 됩니다. 근데 이제 그 이유는 이제 오늘부터 이제 얘기를 해드릴게요. 저희가 이제 LP 클럽을 시작하는 이유는 바로 LP를 시작하는 사람들이 뭐를 들어야지 하는 걸 잘 모르는데, 요즘 젊은 사람들 정말 이거는 이해를 못 하겠어요. LP가 아날로그 한때 붐을 트고, 지금도 마찬가지죠. 젊은 사람들한테는 어마어마한 그 붐을 일으킨 건 신드롬까지 만들어 놨잖아요. 그런데 그 사람들이 주장하는 것과 이 LP 세대에 주장하는 거는 180도 다르기 때문에 같은 시대에 공존한다고 볼 수가 없어요. 쉽게 말해서, 여러분도 아시다시피 요즘 젊은 세대들은 한정판에 목을 내놓습니다. 한정판. 예를 들어서 전에 한 사람이 그러더라고요. 오더니 대전에 있는 그 파는 데가 있어가지고 새벽같이 KTX 새벽차로 가가지고 거기서 줄 서가지고 하나 받아왔다. 근데 뜯질 않는데요. 왜? 뜯으면은 가치가 떨어져요. 그럼 조금 있으면 가격이 올라가. 이게 뭡니까? 이게. 근데 그래서 그 음반을, 누구라고 말 안 했겠어요? 한정판인데 굉장히 비싸요, 판도. 그래서 딱 들었는데 이제 여기서 문제 발생했어요. 음질이 개판입니다, 음질이. 개판 중에, 정말 죄송합니다. 이 방송 용어에 이렇게 성숙하지 못한 용어를 써가지고, 노그 테이블이에요, 개판. 너무나 음질이 나빠가지고, 젊은 세대들한테 아날로그에, 근데 문제는 젊은 세대들이 그걸 모릅니다. 그러면 그만한 의미가 없어요. 음질이 뭐가 중요합니까, 젊은 세대? 그냥 아날로그 LP로 만들어졌으니까 그런 의미가 있는 거죠. 자, 됐죠? 자, 이제 그건 이제 얘기하지 말고, 그들은 아직 살 길이 많이 남았으니까 자기네들이 알아서 살라 그러고, 우리 나이 든 사람들은 갈 길이 이제 얼마 안 남았죠? 이제 고작 얼마 안 남았죠? 한 50년도 기껏해도 안 남았어요, 이제 갈 날이. 자, 그런 분들한테는, 자, 지금부터 저랑 같이, LP를 한번 해보시기 바랍니다. 자, 그 첫 번째 시간, 보니엠의 Night Fly to Venus예요. 비너스로 가는 밤차 야간 열차, 완행 열차예요. 요걸 타고 가는 거예요. 요걸 타고. 자, 그냥 한번 들어봅시다.
정말 이거 오래간만에 듣죠? 그런데 말입니다. 이제 다른 얘기를 해드릴게요. 이 음반을 모으시는 분들은 반드시 이걸 모으시기 바랍니다. 여기 보면 한자 인터내셔널로 써 있죠. 이렇게 이게 독일판이라는 얘기예요. 이렇게 된 거, 조그맣게 된 거, 독일 음반을 사시기 바랍니다. 그 이유는 그 라이센스가 이제 나왔지만은 좀 애석한 거는 말이죠. 독일의 오리지널 한사하고 성음의 판은 질적으로 다릅니다. 제가 이제 뭐 지금이야 우리나라가 뭐 국력이 굉장히 좋지만 옛날 당시는 78년도면 우리가 참 정말 아직 고래고개 뭐 넘지 못했던 시절이기 때문에 그나마 라이센스만 가지고 있어도 정말 부자였죠. 그때 사실 3,000원이 넘었어요. 3,000원. 그때 짜장면이 200원이었어요. 그러면 지금 짜장면이 요즘 동네 막 8,000원 가더라고요. 10,000원으로 치면은 정말 10만 원이 넘는다는 얘기니까 굉장히 비쌌던데도 불구하고 그때 원판은 구하지 못했었어요. 원판은 있지도 않았고요. 있어봐야 미국 음반인데 이렇게 독일 음반은 그때 구하지도 못했죠. 자, 지금은 이제 세월이 좋아가지고 독일 음반을 구하는 이유는 첫째, 음질이 빼어납니다. 독일 음반. 근데 특히 한자는 그렇습니다. 한자 동맹 아니죠? 그 유럽에서 한자를 쓰기로 위한 동맹 맞나 모르겠다. 그 한자 동맹이라고 있어요. 옛날에 유튜브 찍어보세요. 근데 그때 그 한사의 그 소속이 그렇게 많지는 않았어요. 있긴 있었는데 그렇게 유명한 물론 이제 보니엠이 가장 유명했고 그다음에 저거 있죠. 그 이럽션 화산 폭발하다 이럽션 화산 분포라 그러죠. 거기에 이런 거 알죠. 거기에 프레시어스 윌슨이라는 여자 있죠. 흑인 여자 이제 부장한 여자 가수 있죠. 굉장히 유명하잖아요. 원웨이 티켓 바로 그거예요. 자, 그 이유가 뭐냐면 파리안이라는 사람이 같이 제작을 했기 때문에 그래요. 그래서 그 사람이 같은 소속이고 지금 사실 이 보니엠을 하려면 파리안을 알아야 돼요. 파리안이 거의 작곡을 거의 다 대부분 했어요. 둘이 했는데 거의 대부분은 파리안이 했고 이제 그 보니엠의 역사는 아시죠? 맨 처음에는 그냥 가짜로 만들었다가 갑자기 나와 보라니까 이거 사기다, 이거 가수도 없다 그래가지고 나와서 급히 만들었던 그냥 급히 급조된 그룹인데 어떻게 이렇게 잘합니까? 그냥 사실 그런데 제가 이제 감탄하는 건 딱 한 가지밖에 없어요. 한 가지예요. 뭐냐면 반주가 기가 막히고 그다음 가장 중요한 거 녹음 기술이 세계에서 으뜸이었습니다. 한사가 바로 그 점 때문에 제가 이 점을 여기를 추천하는 거예요. 이 보니엠을 들어보세요. 이제 앞으로 LP 클럽은 뭐부터 시작하냐면요. 아직 이제 저희가 아직 굉장히 복잡한 일이 많이 있죠. 아직 스피커 그 주문 들어온 게 많아가지고 지금 오늘도 지금 옆에서 같이 작업하다가 잠깐 빠져나왔어요. 그리고 이제 오늘 주말이잖아요. 내일도 만들고 그래서 이제 지방 순회 공연을 다녔는데 앞으로 턴테이블도 제작합니다. 그래서 굉장히 많이 요청이 들어왔어요. 근데 턴테이블에 왜 그걸 저희가 제작하느냐 그 이유는 딱 한 가지밖에 없어요. 기존 이렇게 나오는 걸로는 이런 소리가 나올 수가 없습니다.
여러분, 자, 이상한 얘기죠? 뭐 3, 4천만 원짜리 이름 대보세요. 절대 이런 소리 나오지 못해요. 여러분 지금 이 소리 가지고는 이제 구분을 못해요. 이렇게, 이 지금 소리의 그 변별력이 약하잖아요. 이게 핸드폰으로 들으면 이 소리가 얼마나 좋은지 모르죠. 지금 여기서 저는 옆에서 듣고 있어요. 옆에 듣고 있는데 이건 도저히 이건 CD가 따라가지 못하는 사운드예요. 이건 음이 어마어마하게 깊고 입자가 두툼하고 전혀 인간의 뇌에 자극이 하나도 없습니다. 아무리 크게 틀어놔도요. 그래서 지금 제가 옆에 듣고 있다가 이거는 진짜 이건 뭐 설명이 안 돼요. 지금 어떻게 당시에 독일 사람들이 이렇게 좋은 음질을 만들었을까? 하지만 여러분 이름판 갖고 계신 분 그렇게 많지 않을걸요? 제가 옛날에 그 LP 카페라는 그 카페 있죠, 그 네이버. 거기다가 맨 처음에 이제 이게 작년인가 재작년인가 한번 한 5개월 정도 판을 좀 판매한 적이 있었는데 그때 한 10장 정도를 판매했었어요, 이거를. 그랬더니 처음에는 아무도 구입을 안 했었어요, 그때. 뭐 본인 뭘 LP라는 사람들이 본인을 왜 구합니까? 그러다가 이제 요거를 이렇게 강조를 했어요. 글도 쓰고 얘가 왜 필요했다. 뭐 왜 그 한사 그 녹음 방식이 그렇게 우월했는지 그 논리적으로 다 써주고 나중에 사람도 찾아오고 듣더니 그냥 겁이 났어요. 지금 몇 장 안 남았어요. 그래서 지금 이제 새롭게 몇 장 안 남은 음반 가지고 이제 정말 즐거운 아날로그 생활을 하고 싶은 분들을 좀 나누고 싶어서 그런 거예요. 이 사운드가 기가 막힙니다. 브라운 걸 인 더 링이죠. Brown girl in the ring, tra la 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 la. There's a brown girl in the ring, tra la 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 la. Brown girl in the ring, tra la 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 la. She looks like a sugar in a plum, plum plum. Show me emotion, tra la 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 la. Come on, show me emotion, tra la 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 la. Show me emotion, tra la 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 la. She looks like a sugar in a plum, plum plum. Oh, yeah, water run dry. Nowhere to wash my clothes. Oh, yeah, water run dry. Got nowhere to wash my clothes. I remember one Saturday night we had fried fish and Johnny cakes. I remember. 그 LP 사운드가 굉장히 잘 나게 하려면 여러분 잘 모르시는 분들이 많아서 한번 설명을 드릴게요. LP가 그렇게 쉽게 나오는 소리 아닙니다. 여러분 어진간하면 LP 하지 마시고 CD 하세요. 왜? 그 이유가 뭐냐면 LP는 소리가 이렇게 나오려면은 정말 정한 수 없고 정말 턴테이블 엄청나게 좋고 구동부 정확하고 톤함도 기가 막히고 바늘 좋고 포노 앰프 좋고 심지어 저기 매트 깔아놨죠. 그런 것도 이렇게 깔지 않으면 소리가 안 나오는 그런 복잡한 걸 왜 합니까? 더구나 판을 구할 수도 없어요. 구하기 어디 구해요? 지금 이 밤중에 그 나이프라이트 비누를 어떻게 구합니까? 그것도 독일 한사 오리지널 구해오고 그러는데 이 밤중에 정말 어려워요. 근데 CD 한 장 딱 구하면 나와요. CD는 그냥 뭐 수평 맞출 필요도 없고 그냥 대충 그냥 아무거나 인켈만 있어도 소리 잘 나옵니다. 하지만 LP는 그렇지 못해요. 그런데 말입니다. 반대로 제대로 셋업 해놓고 나오면 바로 이런 소리가 나오는 거예요. 그러면 도저히 이제 CD는 같은 그 소리만 같은 소리지 이거 무늬가 달라요. 완전히 다릅니다. 이거 이 고래하고 새우하고 크기도 다르고 종류가 다르듯이 이거 LP하고 그거는 완전히 다릅니다. 그런데 말입니다. 지금 여기 나오는 소리에 베이스 있죠. 어마어마하게 나옵니다. 지금 아래로 엄청 깔립니다. 자, 무슨 얘기냐면요. 왜 LP가 한사 LP 이게 유대하냐면 이걸 만약에 미국 LP로 들었을 경우라면 이 소리 못 냅니다. 그 이유가 뭐냐면 이제 오늘 처음으로 얘기해 드릴게요. 제가 이런 걸 연구를 많이 했는데 일단 바이널이 천연 바이널이 아닙니다. 미국 애들은. 우리나라는 더 그렇겠죠. 그죠? 그러면 그나마 일본 사람들은 바이널을 천연 바이널로 썼어요. 그때 굉장히 경제되고 있어요. 근데 문제는 뭐냐면 여기다 집어 넣을 때의 음색이 달라요. 일본 애들은. 그러니까 보니엠의 일본 음반과 독일 음반은 여러분 꼭 이제 제가 누가 낫다 그러면 좀 개인적인 그거니까 둘이 비교해 보시면 어마어마한 차이가 나와요. 둘이에. 근데 그 중에서 특히 차이가 나는 게 두 가지가 있어요. 초저역하고 고역, 중역.
아이고, 그럼 뭐예요? 그럼 다 생각나네? 지금 이런 소리를 들어보세요. 지금 옆에서 베이스 기타 있죠? 바로 그 15인치 베이스 빈에서 나오는 소리가 베이스 기타가 나와요. 이게 쉬운 소리 같아요? 안 그래요? 근데 여기서 나와요. 이 독일 음반은 그 왜 그러냐면 전번에도 말씀드렸잖아요. 나중에 설명을 해드리는데 RIA가 뭔지 아시는 분 손 들어보세요. RIA 커브라 그러죠. RIA 커브. 그러니까 라디오 인더스트리 아메리카 뭐 이런 거예요. 미국 라디오 협회예요. 라디오 협회. 그걸 잘못 아시는 분인데 어쨌든 RIA 커브를 할 때 좀 모순점이 있긴 있어요. 모순점이 무슨 얘기냐면 쉽게 말하면 빨리 얘기해 드릴게요. 초보자를 위해서 아시는 분 다 아실 거예요. 그냥 자, 이 고를 안에다 베이스를 파장이 커요. 그러니까 못 집어넣어요. 그러니까 줄여서 넣고 고역은 대신 그냥 여유가 있어요. 저역이 너무 넓으니까 그냥 조그만 고역은 그러니까 트럭 하나가 넣고 조그만 스포츠카 하나 넣으려면 트럭이 크게 들어가니까 트럭은 못 들어가니까 반으로 줄이고 이 스포츠카는 너무 작으니까 좀 두 배로 늘리고 이렇게 한 거예요. 그래 놓고 다시 틀 때는 반대로 하는 겁니다. 그래서 저역이 적게 들어갔잖아요, 지금. 그러니까 크게 빼줘야 되고, 그 다음에 고역은 많이 들어갔으니까 조금 빼주고. 그렇죠? 넣고 빼고를 반복하는 게 RIA예요. 자, 그런데 문제가 생겼어요. 그때 당시에 그러니까 바이너리나 이런 프레싱하는 기술이 좋지 않으면 예를 들면 지금 이 베이스를 들어보세요. 지금 어떤 소리가 나오냐면요. 쿵쿵쿵쿵 하는 어떤 완전 그 초조역 소리가 지금 들어가 있습니다. 이게 신기하죠? 근데 다른 미국이나 이런 음반들, 그러니까 다른 반들 있죠. 국내 라이센스도 마찬가지고요. 이게 딱 보면 이 베이스가 가볍게 나옵니다. 가볍게. 깊게 못 들어가요. 자, 그러면 상대적으로 못 들어갔기 때문에 중고역도 그 비율로 넣어야 되겠죠. 그죠? 비율이 맞으러 갑니다. 그러니까 여러분들 왜 45회전 음반이 굉장히 좋다는 거 아시죠? 왜 좋은지 아십니까? 그만큼 저역을 깊게 집어넣을 수 있기 때문에 상대적으로 중고역도 그만한 데시벨로 같이 양을 집어넣을 수가 있죠. 그러니까 결국 들을 때 굉장히 시원하고 아날로그 사운드의 극치를 나오는데 LP는 말입니다. 기술이 한정이 되어 있어요. 물론 데카나 이런 데 있죠. 데카. 와, 이런 데서는 그 기술을 전번에 들어보셨잖아요. 만토바니 그런 거 진짜 100명에서 연주하는 그 하나를 전체를 집어넣을 때 기술이 있었지만 그 사람들밖에 없었어요. EMI 클래식 말고 팝 쪽, 그 다음에 폴리도. 그래서 3대 레이블이 우리가 EMI, 데카, 폴리도라는 이유인지 아시겠죠? 그런데 그 외에 같은 독일에서도 없습니다. 독일에서 안 돼요. 아롤라 안 됩니다. 죽었다 깨어도 안 됩니다. 제가 다 들어봤는데 그 3대를 빼놓고는 그 저역을 집어넣을 수 있는 데가 없어요. 그런데 한자가 가능했어요. 한자. 이게 지금 한자예요. 그래서 이런 소리가 나오는 겁니다, 지금. 지금 이 소리 들나요? 지금 이 음악은요, 네 번째 커트인데, 싱글로 커팅이 안 됐어요. 자, 신기한 거 얘기해 드릴게요. 이 안에 굉장히 많은 곡이 10곡 이상이 있는데, 거의 한 7, 8곡이 싱글로 다 커팅이 됐어요. 45회전으로 나왔다는 얘기입니다. 저 다 가지고 있어요. 그러니까 45회전은 오히려 지금 이거보다 더 좋겠죠. 그런데 말입니다. 제가 느낌이 뭐냐면, 왜 보니엠을 이렇게 가지고 이렇게 추천하느냐면, 45회전 엉성한 것보다 훨씬 잘 나와요. 이 34회전이 정말 어마어마합니다. 자, 다시 예를 들어 드릴게요. 예를 들어서 이 베이스가 이렇게 나오면 어떻게 되나 보세요. 자, 봐요. 음이. 자, 보세요. 전혀 안 나오죠? 근데 이 소리는 어때요?
신기하죠? 지금 이렇게 나와야죠. 자, 지금 존경합니다. 어떻게 해서 그때 당시에 반주가 지금 제가 아바도 존경합니다. 들어보면 압니다. 그죠? 당시에 그 반주 기가 막히지 않습니까? 아바 뒤에 반주를 보세요. 전주곡부터 빠라밤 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 빠라바라바라 붕다라 붕다라 당다라 이런 멜로디 자체가 정말 너무 잘했습니다. 마찬가지로 보니엠도 마찬가지예요. 근데 야, 이게 보니엠이 여기에 보니엠에 하나 놀릴 만한 하나 엔지니어가 하나 있어요. 굉장히 음악가면서 엔지니어가 있었는데 마이클 크레트라는 사람이 있어요. 혹시 아시세요, 여러분? 그 마이클 크레트가 기가 막힌 천재입니다. 나중에 생겼는데 그 사람이 여기 참여했어요. 이 녹음에. 그래서 스튜디오가 그러니까 오펜바라고 하죠. 오펜바. 클래식 작곡가 같은데 아니에요. 독일에 여행 가보세요. 오펜바 있잖아요. 오펜바에 스튜디오가 있어요. 유로파 사운드라고. 그거 뮌헨에 또 두 군데서 78년도에 녹음한 건데 정말 어마어마한 녹음입니다. I want to give. I've been a miner for a heart of gold. All these expressions I never give. That keeps me searching for a heart of gold. And I'm getting old. 어떤 앨범이 처음부터 끝까지 다 기가 막히게 우리가 따라 부를 수 있을 정도로 이렇게 훌륭한 음반을 그냥 만들었는데 말입니다. 우리는 그냥 리버러 바빌론 이것만 들었지만 사실 안 그렇잖아요. 나중에 들어요. Please, I'm a map baker. Put your hand down in the air. Give me the money. 뭐 이런 정말 물론 이 안에 없어요. 이제 다 구해야 돼요. 이렇게 생깁니다. 한자로 써 있잖아요. 한자로 그죠? 한자. 자, 근데 제가 실수를 해가지고 B면을 먼저 돌렸는데 그게 무슨 상관이 있어요? 뭐 꼭 A면 먼저 들어야 됩니까? 그런데 말입니다. 당시에 저도 그랬지만 저도 학생 때 요거를 이 음반을 듣고 깜짝 놀랐는 게 바로 이겁니다. 이 드럼 소리. 당시에 도대체 신기에 가까워. 지금 좌우로 가면서 옛날 라이센스만 들어도 이 소리가 나왔는데 지금 이걸 이제 한자 원판으로 들어보니까 정말 뭐 상대가 안 되네요. 어마어마하게. 여러분 한번 꼭 이 음반 구하세요. 제가 이렇게 추천할 때.
tin with terror and the fear. But to Moscow chicks, he was such a lovely dear. He could preach the Bible like a preacher, full of ecstasy and fire. But he also was the kind of teacher women would desire. Rah-rah, Rasputin, lover of the Russian queen. There was a cat that really was gone. Rah-rah, Rasputin, Russia's greatest love machine. It was a shame how he carried on. 와, 정말 기가 막히지 않습니까? 레스퓨틴이 아닙니까? 레스퓨틴 알죠? 구 러시아 그때 말에 아나스타시아인가요? 그 공주 그 얘기가 레스퓨틴 때문에 나오는 걸로 알고 있죠. 그죠? 나중에 이제 여러분들이 이제 황제 식구들 전부 깜빵에 방에다가 딱 몰아놓고 저 어디 간다고 속였잖아요. 그래가지고 물론 이제 레스퓨틴은 자기가 죽으면서 이제 언젠가 자기는 깨어날 것이다. 근데 다만 이런 예언도 좀 실화인지 아닌지 모르겠는데 그다음에 이제 그러니까 이야기는 그거죠. 그 방에다 놓고 그 군인들이 들어와서 그냥 기관총을 갈겼습니다. 거기다 총으로 갈겼는데 다 죽었죠. 근데 나중에 세부 보니까 하나가 시체가 없었어요. 그게 바로 아나스타시아 공주 이야기입니다. 근데 그 얘기는 이렇게 나오잖아요. 거기다가 그 황금 있죠. 황금을 옷을 만들어 가지고 두껍게 했는데 그 총을 못 켜놨다. 뭐 그런 얘기가 바로 이 레스푸틴 아닙니까? became known to more and more people. The demands to do something about this outrageous man became louder and louder. They just gotta go, declare his enemies. The ladies beg, don't you try to do it, babe. 이 음반은요. 그러니까 만약에 LP가 나느냐 CD가 조리가 좋으냐 싸울 거 하나도 없어요. 이 음반은 보니엠은 CD가 앞으로 어떤 포맷이 와도 이 지금 사운드는 불가능합니다. 왜냐면 그건 제가 설명 못해요. 제가 가방끈이 짧다 보니까 가방끈이 30cm도 안 돼요. 그러다 보니까 이 아름다운 이 깊은 철학적인 의미를 도저히 제 능력에 이번 세대는 안 돼요. 제가 학교를 더 다녀봐야 돼요. 예일 대학을 한 번 더 다녀봐야 되겠어. 4년 정도. 자, 정말 너무 깊습니다. 근데 CD는 제가 표현을 어떻게 하냐면요. 지금 여기는 볼륨 크게 나죠. 굉장히 크게 나옵니다. 소리가 크게 나오지만 하나도 안 시끄러워요. 자극이 하나도 없어. 자극이. 근데 CD는 소리는 명료하고 깨끗하지만 자극이 있어요. 그게 한참 있다 보면 귀가 조금 아픈데 얘는 전혀 아프지 않습니다. 지금. Oh, those Russians. 그렇잖아요. 러시안스 귀가 하나도 안 아프다 그러잖아요. 이런 사운드가 어떻게 나옵니까?
지금 해설을 약간 하면서 처음부터 끝까지 다 들리고 있지 않았습니까? 근데 버릴 곡이 지금 한 곡도 안 나와집니다. 왜냐하면 그냥 모르는 곡도 있긴 있을 수 있어요. 근데 사운드가 워낙 좋아서 이건 그냥 오디오 시험판으로 해야 됩니다. 지금까지 나온 곡 중에서 싱글로 커팅 안 된 곡이 지금 이 곡입니다. 지금 바로 저요. 근데도 어마어마하게 사운드가 좋지 않습니까? 이제 마지막입니다. 그죠? 마지막. 자. King of the road. 자, 여기 보면은 그 몇 곡은 이런 곡이 있죠. Heart of Gold 같은 거, 닐 영의 옛날 70년대 곡. 지금은 이거는 제가 저 오리지널 가수는 생각이 안 나는데 옛날에 딘 마틴도 불렀죠. King of the Road 이런 거죠. 이제 리바이벌이라고 그랬죠. 지금은 이제 다시 리바이벌이라는 말을 잘 안 쓰더라고요. 옛날에 우리 때 리바이벌이라고 그랬어요. 그래서 자기 원래 자기네가 그러니까 파리한 곡도 있고 파리한 작곡한 곡도 있고 닐 영이나 다른 그 사람이 작곡한 것도 있는데 어쨌거나 지금 이 음반은 꼭 하나 가지고 있기 바랍니다. 근데 이제 뭐 이런 분은 안 돼요. 좀 골치 아픈 일이 말씀을 드려야 되겠는데 솔직히 말씀드릴게요. 혹시라도 음반을 자기가 많이 가지고 있는데 이 음반을 구하잖아요. 구하지 마세요. 왜냐면요. 괜히 이 음반 들어가면은 그동안 자기들이 모았던 음반하고 이 친구가 너무나 차별이 나가지고요. 못 듣게 돼요. 잘못하면. 그죠? 그냥 어떤, 있는데, 그냥 어떤 엄청나게 아름다운 여자가 있는, 내가 가 있으면, 자기 와이프가 딱 보니까 조금 이 말이 이상한데, 갑자기 그동안 못 느꼈던 게 확 차이가 날 수도 있다는 얘기죠. 그래서 다시 말씀드릴게요. 여러분들이 저희를 잘 모르셨잖아요. 저희가 왜 LP 클럽, CD 클럽, 오디오 클럽 하는지 오늘 그 이야기를 솔직하게 말씀드릴게요. 저는 누구보다도 이제 공부도 하고 연구도 하고 그랬기 때문에 이런 오디오 만드는 사람, 일반 사람들 그런 사람들 잘 몰라요. 저도 만들지만은 그런 걸 상대할 필요가 없어요. 본인이 귀만 잘 가지고 있으면 되니까. 그런데 이렇게 보면은 예를 들면 LP가 있지 않습니까? LP가 딱 들어보면은 어마무시하게 정말 좀 퀄리티가 우수한 게 있고 어떤 거는 별로 없어요. 그런데 사람들이 몰려가서 사는 곳은 그 반대더라. 여러분 무슨 얘기인지 아시죠? 세상 만사가 다 그렇지 않습니까? 정치는 안 그래요? 우리가 얼마나 지금 힘들게 살고 있습니까? 이상한 사람을 찍어가지고 그냥 제가 이상하네요. 지금 흥분하고 있는데 어쨌든 자 그래서 앞으로 다른 건 몰라도요. 다른 건 모르겠어요. 제가 자동차 선전하는 것도 아니고 등산 잘하는 법, 지팡이를 몰고 하면 이런 걸 하는 게 아니고 번데기는 어떤 게 맛있나 이런 거 아니잖아요. 그렇지만 음질만은 어떤 게 좋다는 걸 어느 정도 저희가 이제 설명을 드릴 수 있는 능력이 있기 때문에 특히 LP를 모아하시는 분은 앞으로도 같은 돈을 들여서라도 그냥 막 비싼 판 사지 마시고 우리 한 만 원에서 3만 원 정도 하는 그 보통 판들 중에서 어마어마한 좋은 판을 제가 오늘부터 여러분들한테 소개를 해드릴 거니까 그것만 구하셔도 돼요. 그것만 구하시고 안 구하셔도 그만이고. 그죠? 이제 굉장히 비교될 겁니다. 아마 이 보리엠 음반이 딱 들어가는 순간 여러분 제가 한 말 중에 이런 말 생각합니다. 와 독일 음반 무섭다. 일본 음반 좋다고 하죠. 일본은 좋다는 사람이 있으면 독일 음반에서는 5배가 더 좋습니다. 어마어마하게 좋습니다. 사람들이 그 진가를 잘 몰라서 그런 거예요. 근데 전 독일 정부에서 장학금 받지 않았어요. 아무 관계도 없습니다. 그냥 정말 존경합니다. 그들의 장인 정신. 그죠? 자, 오늘은 보니 엠판을 가지고 한번 소개했습니다. 시간이 많이 갔습니다. 감사합니다.